번째 무편집 영상을 가지고 왔어요. 이 영상은 액게 만드는 무편집 영상이에요. 처음에는 감상하는 시간을 가져볼게요. 시작해볼까요? 준비물은 리뉴, 물, 불풀, 제문, 서클통, 수저입니다. 물과 제문을 1대1 비율로 넣어줄게요. 그리고 물풀을 넣어줄 거예요. 한 3분의 1만큼 넣어줄 거예요. 소vin하니까 뭔가 좀 이상해요. 그리고 저어줄 거예요. 이제 한번 만져봅시다. 탱탱하게 만들고 싶으면 물을 넣어줄 거예요. 섞어줍시다. 물을 좀 더 넣었어요.